అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను స్వప్న. ఇవాళ మనం టమోటా ఎగ్ ఫ్రై ఏ విధంగా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందామండి. మనకి అన్నంలోకి ఏం కూర వండాలో దిక్కుతోచినప్పుడు ఇలా సింపుల్గా అయిపోయే కర్రీని సెలెక్ట్ చేసుకోండి. చాలా టేస్టీగా ఉంటుంది. చపాతీలోకి అయితే ఈ ఎగ్ కర్రీని స్టఫ్ చేసి రోల్ చుట్టిస్తే పిల్లలు చక్కగా ఎంజాయ్ చేసేస్తారు. వైట్ రైస్లోకైనా బాగుంటుందండి. ఎలా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాం. ముందుగా స్టవ్ మీద ఒక ప్యాన్ పెట్టి అందులోకి ఒక 4 స్పూన్ల నూనెను వేసుకోవాలి. అలాగే ఆవాలు, జీలకర్ర, ఒక మీడియం సైజ్ ఉల్లిపాయ సన్నని తరుగు, ఒక 2-3 పచ్చిమిర్చిని స్ట్రైట్గా కట్ చేసుకొని యాడ్ చేసుకోవాలండి. కొద్దిగా సాల్ట్ యాడ్ చేసుకొని ఈ ఉల్లిపాయలు కలర్ చేంజ్ అయ్యేంత వరకు వేయించుకోవాలి. ఇలా ఒక 4-5 నిమిషాలకి ఉల్లిపాయలు కలర్ చేంజ్ అయ్యి బాగా వేగిపోయి ఉంటాయండి. అప్పుడు ఇందులోకి ఒక స్పూన్ ఫ్రెష్గా రుబ్బుకున్న అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకోవాలి. ఈ అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు వేయించుకున్న తర్వాత ఇప్పుడు ఇందులోకి ఒక 3 మీడియం సైజ్ టమోటోల్ని సన్నగా కట్ చేసుకొని యాడ్ చేసుకోవాలండి. ఈ ఉల్లిపాయ టమోటాలు అన్నీ కూడా బాగా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. ఇప్పుడు ప్లేట్ పెట్టేసుకొని ఈ టమోటాలు అనేవి సాఫ్ట్ అయ్యేంత వరకు మధ్య మధ్యలో మూత తీస్తూ కదుపుకుంటూ ఉడికించుకోవాలండి. ఒక 5 నిమిషాలకి టమోటాలు అనేవి సాఫ్ట్ అయిపోయి ఉంటాయి. ఇప్పుడు ఇందులోకి మనం ఒక 1/2 స్పూన్ పసుపు, అలాగే ఒక 1 స్పూన్ కారం పొడి, అలాగే ఒక 1 స్పూన్ ధనియాల పొడి, అలాగే ఒక 1/2 స్పూన్ గరం మసాలా, 1/2 స్పూన్ జీలకర్ర పొడిని యాడ్ చేసుకొని బాగా మిక్స్ చేసేసుకోవాలండి. ఈ మసాలాలన్నీ కూడా ఈ మసాలాల్లో నుంచి ఆయిల్ సపరేట్ అయ్యేంత వరకు వేయించుకోవాలి. ఒక 2 నిమిషాలకి ఈ మసాలాల్లో నుంచి ఇలా ఆయిల్ అనేది సపరేట్ అవుతుంటుంది. అప్పుడు ఇందులోకి మనం ఒక చిన్న టీ గ్లాస్ వాటర్ యాడ్ చేసుకోవాలండి. వాటర్ యాడ్ చేసేసుకొని ఒకసారి బాగా మిక్స్ చేసేసుకోవాలి. ఇలా మిక్స్ చేసేసుకొని ఇది వాటర్ మసాలా అంతా కూడా ఉడకనివ్వాలండి. ఒక 2-3 నిమిషాలకి మసాలా ఉడకడం స్టార్ట్ అవుతుంది. అప్పుడు ఇందులోకి రుచికి సరిపడా ఉప్పుని యాడ్ చేసుకొని ఒకసారి టేస్ట్ చెక్ చేసుకోవచ్చండి. ఇలా చెక్ చేసేసుకొని ఇలాగే అయినా మనం తినేసేయచ్చు టమోటో కర్రీని. ఇప్పుడు ఇందులోకి మనం ఎగ్స్ యాడ్ చేసుకుందామండి. ఇక్కడ నేను 4 ఎగ్స్ని బీట్ చేసి యాడ్ చేస్తున్నాను. లేదంటే మీరు ఇంకొక ఎగ్ని కూడా ఎక్స్ట్రాగా యాడ్ చేసుకోవచ్చు. ఇలా ఎగ్స్ అన్నీ కూడా పగలగొట్టేసుకొని యాడ్ చేసుకున్న తర్వాత మూత పెట్టేసి ఒక 4 నిమిషాల పాటు ఉడకనివ్వాలండి మీడియం ఫ్లేమ్లోనే. తర్వాత మూత తీసి దీనిపైన కొంచెం మిరియాల పొడిని స్ప్రింకిల్ చేసుకోవాలి. ఇలా స్ప్రింకిల్ చేసేసుకొని మూత పెట్టేసి మళ్ళీ ఒక 2 నిమిషాల పాటు ఉడకనివ్వాలండి. 2 నిమిషాల తర్వాత మూత తీసి చూస్తే ఎగ్స్ అనేవి బాగా ఉడికిపోయి ఉంటాయి. మీరు కావాలనుకుంటే ఇలా ఎగ్స్గానే సపరేట్గా టర్న్ చేసుకోవచ్చండి. లేదంటే ఇక్కడ నేను చూపిస్తున్న విధంగా అన్నీ కూడా ఇలా మిక్స్ చేసేసుకోవచ్చు. ఇలా మిక్స్ చేసేసుకొని ఒక 5-6 నిమిషాల పాటు వేయించుకోవాలండి కదుపుకుంటూ అటు ఇటు. ఇందులో ఉన్న పచ్చివాసన అంతా కంప్లీట్గా పోతుందన్నమాట. అలాగే ఎగ్స్ పెట్టడం కన్నా ఇలా బాగా మిక్స్ చేసుకుంటే ఏమవుతుందంటే ఎక్కడా కూడా పచ్చివాసన లేకుండా, అలాగే ఎగ్స్ అంతా కూడా బాగా మసాలా పట్టి చపాతీ రోల్స్ చుట్టిస్తే ఇంక వేరే ఏ కర్రీ అక్కర్లేకుండా చపాతీ ఎగ్ రోల్స్ అనేవి పిల్లలు బాగా ఎంజాయ్ చేసేస్తారు. చూడండి, స్టవ్ ఆఫ్ చేసుకొని కొత్తిమీరతో గార్నిష్ చేసుకుంటే టమోటో ఎగ్ ఫ్రై అనేది రెడీ అయిపోతుంది. చాలా సింపుల్ కదా. మీరు కూడా ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్